హలో హాయ్ నమస్తే, నేను మీ కామన్ మ్యాన్ శివ. ఎలా ఉన్నారు? ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. పర్యావరణ పరిశుభ్రత మనందరి బాధ్యత. పర్యావరణాన్ని కాపాడుకుందాం. మట్టి వినాయకులను వాడుదాము. పర్యావరణాన్ని రక్షించుకుందాం. ఖమ్మంలో పటేల్ స్టేడియం దగ్గర వినాయక చవితి సందర్భంగా మట్టి వినాయకులను ఏర్పాటు చేశారు. అలాగే వినాయక పూజకి సంబంధించి గణపతికి పత్రికలు, పండ్లు, పూలు, పాలవెల్లి ఏర్పాటు చేశారు. భక్తి భావనలతో, భక్తి పాటలతో గణపతి నవరాత్రులను జరుపుకుందాం. పర్యావరణ పరిరక్షణ చర్యలు తీసుకుంటూ భక్తి భావనలతోటి మనం గణపతి నవరాత్రులు జరుపుకుందాం. హ్యాపీ వినాయక చవితి. నేను మీ కామన్ మ్యాన్ శివ.
ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. నేను మీ కామన్ మ్యాన్ శివ.